নমস্কার। জেএস পৌ পেজ, প্রদীপ সিংহ ইউটিউব চ্যানেল বারো জেএস নিউজর তরফেত্ত সুপ্রভাত জানিয়া আজি বিশেষ ভিডিও। 2025 সনর পথৌ লালইয়া যারগা, 2026 হমানির উপক্রমে আছে। এহানাত এনইপিত আসামে ভাষাহান, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান প্রাথমিক স্তরেত্ত কিয়াকা কন্টিনিউশন নাই বা এনইপি কিয়াকা আমার বই পাঠ্যক্রমে চালু নাই। এনইপিত স্থান না পেইল। এহানর কি বা কি কারণে না পেইল? বা এহানর কিতার কা না পেয়া? বা কার দোষর কা না পেয়া? এতার স্পষ্টীকরণ এবাকা পর্যন্ত কোনো অর্গানাইজেশন প্রকাশ্য আয়া নাও মাতেছি, বারো নাও মাতা। বিগত এগর গজে বহুত ভিডিও জেএস পৌ যে পেজেত্ত নিকালাছিল। বৈশা পাণিনিয়া সাহিত্যিক অর্গানাইজেশন নানাভাবে তানু তুলিয়া তানুর চেষ্টা করলা। নামতে দুগো অর্গানাইজেশন তানু তানুর বিভিন্ন রূপে এগর গজে নিজস্ব লিখিত বই সাবমিট করেছি। তথাপিও কি বা কি কারণে এবাকা পর্যন্ত না নিকুলিল, এনইপির স্থান না পেইল, এহান ডাঙর প্রশ্ন। এহান ব্যাপারে কোনো স্পষ্টীকরণ আজি পর্যন্ত অর্গানাইজেশনে না দেছি, বারো সমাজর মুঙে আয়াও না মাতেছি। বিগত বছর যেবাকা এহানর গজে যেবাকা আমি প্রেশার ক্রিয়েট করেছিলাম জেএস পৌ পেজ, উপেই কথাহান মাতেছিলা তাই, না, আমারতা হুদ্দা নাগই, বাকিও বহুত জাতিগোষ্ঠীরতাও নাছে, আমারতাও অইতই। ইদানিং ডিমাসাওরেও দিলা। ওহান মি পেস্ট করুরি, ডিমাসার গজে যেহান দিলা এনইপি, তানুরতা লাগু। আমার লগে আসি হুরকাং জাতিগোষ্ঠী এতারতাও অযার, আমারতা কিয়া না? এহানর কা পয়লাতে মি প্রথম জবাবদেহি মাততৌ সাহিত্য পরিষদ। কারণ সাহিত্য পরিষদ অসম government corpus fund আগো পাসে। তার duty and responsibility সমাজর প্রতি আছে। কারণ তা সরকারি পয়সা পাসেগো, ও সরকারি পয়সালো তা বই নিকালার এবং প্রকাশও করে। তার এই duty and responsibility কিয়া বা কি কারণে নাই, এহান প্রকাশ্যে আয়া মাতানি থক। কিন্তু দুর্ভাগ্য, টিল টুডে তা নিশ্চুপ। কিয়াকা নাই? সমাজর কি কারণে এবাকা পর্যন্ত আমারতা বই এহান না নিকুলের, বা এনইপির আদৌ কি নিকুলতই, কি না নিকুলতই, বা কার কারণে? অলিখিতভাবে মাতানি অরতাই অর্গানাইজেশন আহানে বানান প্রক্রিয়ার গজে কেস করানির সালেতে এহান বন্ধ অসে গুয়াহাটি হাইকোর্টে। বা আরাক আকতাই বানান প্রক্রিয়ার সমাধানর না জানিয়ে এহান বন্ধ অসে। এতা অলক্ষিত বা কোনো যুক্তি নেই য়ারি। বাস্তব কি কারণে নাই, এহান এবাকা অপর্যন্ত প্রকাশ্য মাতে নুয়ারলা। ত্রিপুরা ক্লাস 9-10র সিলেবাসে আমার বইনি কুদ্দুই ঔহান প্রকাশ অইল, মি ভিডিওগত ঔহান তুলিয়া ধরতৌ। তো দুর্ভাগ্য, এহান সম্বন্ধে এবাকা পর্যন্ত কোনো পরিষ্কার নাই। এহানরকা দায়বদ্ধতা সমস্ত আমার জাতীয় সংগঠন, যেপেইত তানু যদি দায়িত্ব নিয়া কাম করতারা, আমি করিয়ার মাততারা। এহানাত কিয়াকা নিশ্চুপ ভূমিকা? আজি এহান ডাঙর প্রশ্ন আহান। 2025র 5ই জুন এই প্রশ্নহান জেএসপো পেজেত্ত করবি। কি বা কি কারণে নাইল বা নাসে, কিয়াকা না ছাপে, কিয়াকা আসাম গভর্নমেন্ট এবাকা পর্যন্ত প্রকাশ না করলো, আমার এনইপি স্থান না পেল, এহান ডাঙর প্রশ্ন। হাইহান যেতা ভাষাহান দেছিল পাঠশালা লেভেলে, ঔতাও কোনো স্কুলে আজি পর্যন্ত নাও চলে, কোনো কোনো পাকরতা। এহানও ডাঙর জিনিস আহান। তে বাস্তবতা আমারতা কিয়াকা নেই, বাস্তবতার লগে কি কারণে প্রকাশন সুযোগ না পার, এতাও কিন্তু তুলিয়া ধরানি থক। এহানরকা আমি যেহেতু সরকারি পয়সা তা পেইতারা হান্তে সাহিত্য পরিষদ অসমে কর্পাস ফান্ড পাসে হান্তে তানুরাং দায়িত্বহান নিয়াম, তানুরাং প্রশ্ন বাহান যারগা। কারণ তানু যেহেতু এসাদে ফান্ড আগো পেয়া কাম করতারা হান্তে সরকারি ঘোষিত অর্গানাইজেশনহান যেগই ফান্ড পেয়া এগর গজে ভাষা ডেভেলপমেন্টর গজে কাম করে, তানুরও দায়িত্ব এতা কিতার কা নার, এহান সমাজর মুঙে আয়া প্রকাশ করে। ধন্যবাদ। আজকে সমাপনী। আমি আপনার মাধ্যমে আমার রাজ্যবাসীকে জানাতে চাই, রাজ্য সরকারের প্রয়াসে এবং শিক্ষা দপ্তরের উদ্যোগে আজকে আমাদের এই ওয়ার্কশপ হয়েছে। এই ওয়ার্কশপে উপস্থিত ছিলেন আমাদের মধ্যে আনন্দ বিজয় মাতিয়া, director, Folklore and Other Manipuri Languages, আরও শ্রী মাল্য ভট্টাচার্য, সুশান্ত দেববর্মা ওনারা উপস্থিত ছিলেন এবং আমাদের সঙ্গে রয়েছেন ল্যাঙ্গুয়েজ এক্সপার্টরা। আগামী দিনে ক্লাস 1 থেকে 8 পর্যন্ত বিষ্ণুপ্রিয়া মণিপুরী ভাষা বিভিন্ন উচ্চ স্কুলে চালু আছে। ক্লাস 9 এবং 10 করার জন্য পাঠ্যপুস্তক তৈরি করার জন্য